อาอายเล่าประสบการณ์วินาทีเจอศิลปินในดวงใจ เอื้อยต่าย อรทัย ครั้งแรกในชีวิต สั่นไปทั้งโต ว่าซั่นเด้ สบายดี FC แฟนคลับทุกๆท่านกันแล้วกันเด้อ มาพบมาพ้อกันคลิปนี้เป็นคลิปแรกแหกม่านท่านผู้ชม เมื่อประมาณ 10 ชั่วโมง เห็นน้องอาอายมีการเคลื่อนไหวเกี่ยวข้องกับศิลปินในดวงใจ ที่ผ่านมาข้อยก็คิดว่าอาอายนี่นะทุกคน ที่ผ่านมาคิดว่าอาอายก็จะมีศิลปินในดวงใจ ก็จะเป็นคนอยู่ในแวดวงการหมอลำคือกันซั่นดอก เป็นต้นแม่นเอื้อยอุ๋งอิ๋งเหล่านี้ เพราะว่าเห็นน้องอาอายได้ไปสมัคร ได้ไปขอออดิชั่นกับบอสโจ อยากเป็นคือเอื้อยอุ๋งอิ๋งเนาะ แต่ว่ายังมีอีกหนึ่งศิลปินเนาะ หนึ่งศิลปินที่ค่อนข้างว่าเป็นความลับ ที่อาอายมักฮัก อยากเป็น อยากเจอเนาะ อยากเจอที่สุด นั่นก็คือทั้งต่าย อรทัย เหตุการณ์นี้น่าจะเกิดขึ้นตั้งแต่ปีกายเนาะ เหตุการณ์นี้น่าจะเกิดขึ้นตั้งแต่ปีกาย มีโอกาสได้ไปร่วมงานนำกันเนาะ แต่ว่ามีคนเอามาโพสต์ใหม่นั่นเองเนาะ มีคนเอามาโพสต์ใหม่พร้อมเขียนบอกว่า เห็นภาพนี้แล้วก็ภูมิใจ ให้อีหล้าโด่งดังและมีชื่อเสียงตลอดไป เหมือนป้าต่าย อรทัย ฮ้องเพลงม่วนๆ ให้ FC ได้ฟัง เป็นที่ฮักและชื่นชอบของทุกคนที่อยู่ใกล้หนู ว่าซั่นเด้ ไปไสมาไสมีแต่คนฮักคนเอ็นดู คนเมตตาแบบนี้ไปนานๆ เด้อ ซั่น อันนี้คือจะเป็น FC แฟนคลับของอาอายหั่นแหละท่านผู้ชมเอ้ย แล้วอาอายไปเห็นโพสต์นี้ อาอายก็เลยแชร์มาท่านผู้ชม วันนี้ ว่าซั่นเด้ เป็นวันแรกที่ได้เจอศิลปินในดวงใจ ดีใจ ปลื้มใจ สั่นไปทั้งโตเลย บ่คิดบ่ฝันว่าจะได้เจอคนที่เฮาชื่นชอบ หนูหวังว่าจะได้เจอป้าต่ายอีกนะคะ ว่าซั่นเด้ อันนี้คือความหวังในปี 2026 แต่ว่าเหตุการณ์นี้น่าจะเกิดขึ้นก่อนหน้านี้แล้วเนาะ เกิดขึ้นก่อนหน้านี้ตั้งแต่ปีกายพุ้นแหละท่านผู้ชมเอ้ย เกิดขึ้นตั้งแต่ปีกาย คันเอ่ยถึงต่าย อรทัยนี่บ่มีผู้ใดบ่ฮู้ ต่าย อรทัยนี่เป็นศิลปินหลายยุคหลายสมัยเด้ ตั้งแต่ข้อยจำได้นะ ตั้งแต่ข้อยประมาณอายุ 12 ปี อายุ 11 12 ปี ข้อยได้ฟังเพลงต่าย อรทัยเป็นเพลงที่กำลังโด่งดังตอนนั้นคือเพลงหยังเนาะ ดอกหญ้าในป่าปูน แล้วก็อีกเพลงหนึ่งคือเพลงหยังเกาะ วันที่บ่มีอ้ายบ่ คือข้อยมักฟังสองเพลงนี่แหละ ตอนนั้นข้อยเรียนอยู่ ม.1 เนาะ ขนาดข้อยเป็นผู้ชายเด้ ตอนนั้นมันโด่งมันดังแฮงนะทุกคน ดังแฮง และหมู่ในผู้หญิงอยู่ในห้องเรียนก็พากันเอ่ยชื่อสองเพลงนี่ ข้อยกลับไปเฮือนข้อยก็เลยไปเปิดฟัง โอ้ มันม่วนม่วน โดยเฉพาะคือเสียงดนตรีน่ะ ตึงดึงดึงดึงขึ้นนั่นน่ะ อันนี้น่าจะเป็นเพลงของครูสลา เนื้อฮ้องทำนองเพลงนี่สุดยอดหลาย เสียงดนตรีขึ้นมันก็เตะตาเตะใจ ตอนนั้นผู้หญิงน่ะ ตั้งแต่เด็กน้อยหัวส่ำบักกอกจนฮอดผู้เฒ่าฟัง มันก็เลยเฮ็ดให้พวกเฮาเป็นผู้ชายอายุยังน้อยในตอนนั้น 11 12 ปี ก็เลยฟังไปนำผู้หญิงเลย มันก็ม่วนไปเด้ เปิดดังๆ เฮือนอยู่ขอบท่งนา เฮือนข้อยเลยมันอยู่ติดท่งนาหลังสุดท้ายเลย ห่างจากกันน่ะ เฮือนคนอื่นไปประมาณ 20 กว่าเมตร ติดท่งนายังบ่พอ ทางด้านซ้ายนี่แหละแม่นคลองน้ำ ทางหน้านี่แหละเป็นท่งนา แล้วก็มีนาคั่นอีกหนึ่งไฮ่ เบื้องขวามือแล้วจึงเป็นเฮือนคนอื่นห่างไป 20 กว่าเมตร ซัดตุ้มตุ้มเลยแหละ ท่านผู้ชมก็ม่วนเด้ล่ะ ก็มัก ตั้งแต่นั้นก็มักฟังติดตามมาตลอดเนาะ จนว่ามากระทั่งปัจจุบันนี้ข้อยอายุ 30 กว่าปี ต่าย อรทัยก็ยังมีผลงานเพลงอยู่ เพลงอาจจะบ่โด่งบ่ดังส่ำแต่ก่อน แต่ว่าบุญบารมี ชื่อเสียงที่สร้างมาตั้งแต่สมัยก่อน มันต่อยอดให้กับต่าย อรทัย สามารถยืนอยู่บนเส้นทางเวทีของคนลูกทุ่งได้ จึงเฮ็ดให้เป็นแบบอย่างที่ดีให้กับ บ่ว่าจะเป็นนักร้องลูกทุ่ง บ่ว่าจะเป็นนักร้องหมอลำ ก็ยกย่องให้เป็นแบบอย่างที่ดี โดยเฉพาะคนคนนั้นก็คืออาอายน้อย สกุลนพร เป็นสาวหมอลำรุ่นลูก คันสิว่านี่ ต่าย อรทัยก็สิ 30 กว่าๆ นี่แหละเนาะ สิเป็นรุ่นราวคราวเดียวกับข้อย บ่แม่นนะ ลาวก็ต้องฮอด 40 แล้วบ่ ลาวต้องเป็นรุ่นเอื้อยข้อยได๋ ตอนข้อยอายุประมาณ 12-13 ปีนี่ ลาวก็เป็นสาวแล้วเด้ทุกคนเอ้ย ตอนนั้นลาวก็มาเป็นสาวโรงงานแล้วบ่ มาเป็นสาวโรงงานก่อนแล้วจึงมาเป็นนักร้อง เพราะฉะนั้นต่าย อรทัยต้องเป็นเอื้อยข้อยได๋ ข้อย 37 ลาวก็สิฮอด 40 แล้วบ่ ซุมเจ้าว่าฮอดบ่ แม่นได๋ เดี๋ยวนี้อาอายก็ 13 ปี เว้าตามซื่อตอนต่าย อรทัยมีชื่อมีเสียงนี่คืออาอายบ่ทันเกิดซ้ำ บ่ทันเกิด ก็ยังอยู่มาทุกมื้อนี้เป็นฮ่มโพธิ์ฮ่มไทรให้กับลูกเต้าศิลปินขึ้นใหม่ทุกคนเอ้ย เป็นฮ่มโพธิ์ฮ่มไทรให้กับเด็กน้อยขึ้นใหม่ อยากจะเป็นนักร้อง ขออภัย อยากสานฝัน อยากมีความฝัน แต่ว่าบ่แม่นว่าไผๆ ก็สิเป็นแบบนี้ได้ ทุกคนเอ้ย โอ้ย เป็นอีหยัง บ่ได้กินน้ำร้อนใส่ชามื้อเช้านี่ บ่แม่นว่าทุกคนสิเป็นแบบนี้ได้ มันล้วนแล้วแต่มีบุญวาสนานะ คือไอ้ต่าย อรทัยเป็นสาวโรงงานอยู่ดีๆ กลายเป็นนักร้องดังก็มี คือน้องอาอายคือกัน เด็กน้อยอยู่ดงเผือกดงมัน อยู่ป่าเผือกป่ามัน บัดสุดท้ายมาเป็นหมอลำ โด่งดังมีชื่อเสียงกลายเป็นโตชูวงให้กับวงหมอลำเสียงวิหคเนี่ย มันขึ้นกับวาสนาได๋ แล้วคนนี่นะ คนทุกข์คนยากอยากเป็นนักร้อง อยากเป็นหมอลำหลาย มาเข้ามาสมัครก็หลาย แต่ก็บ่แม่นทุกคนที่จะยืนอยู่จุดนี้ได้ วาสนาล้วนๆ ทุกคนเอ้ย วาสนามันต้องมาพร้อมกับความสามารถ ขึ้นกับฮวงเฮง หัวหน้าวง ผู้บริหารเห็นปุ๊บแล้วรู้สึกเตะตาเตะใจ ข้อยก็หวังว่าในอนาคตอันใกล้นี้ อาอายจะได้พ้อกับเอื้อยต่าย อรทัยอีกครั้งหนึ่ง และที่สำคัญก็ขอให้โด่งดังแบบยาวนาน คือกับเอื้อยต่าย อรทัย ขอให้อาอายสมพรปรารถนาดังที่ตั้งใจเอาไว้ก็แล้วกันเด้อทุกคน สำหรับคลิปนี้ก็เอามาฝากเอามาต้อน คลิปแรกแหกหมานของเช้ามื้อนี้ ก็หวังว่าทุกคนจะอิ่มอกอิ่มใจ ทุกคนจะเพิ่งพอใจในข่าวแรกของน้องอาอายลูกสาวของพ่อนก พงศกร ฝากทุกคนกดไลค์กดแชร์คลิปนี้ออกไปหลายๆ คนละหนึ่งไลค์ คนละหนึ่งแชร์ก็พอใจแล้วท่านผู้ชมเอ้ย ผู้ใดมีคำคิดคำเห็นแนวใดก็ให้ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อนเด้อทุกคน สบายดี